Hi ma'am, good morning and welcome back to my channel. Ado ma'am ngasi se Q&A tawra se bo ko. Ado ngra na ha jwe thangat ke tawba dum sangra bai ta ye du na ngasi se oina tawra si ye na to bani. Hangai ba question se ayam bana yam na kaman noi ba question ali kha gya hoi bo ko yam sati na kaman noi ba hai dimi ayam bana hoji ki question se hanjan na mi ayam bana hangai bo ko. Ado du na yam toi toi na hanga pa question du di ai dum ma'am du gi maming hai ra aga amuktang hairaga loishal lagye bako atopa adum atopa manadaba question leibasing do na adum tonga tonga na haijara ge yamna budi yamde da do yamdra ka su adum aina khara adum aina khandal laga aina Q&A se tauke tau bane Hi ma'am ege screen da ya hapam ge ko asi ki nene se mai nene gi magi YouTube channel se ma'am puna magna support to bio nene na magi channel se da ha ba recipe ma'am thangalak pani abo to rak pani aishu nene da gi recipe am kha try to raga yeng ge to ini ado ma'am na haujik phaw ba subscribe to do ba ya raga di yam yang na subscribe to chen biro nene gi channel se am na nungai bani yeng bio ko ado si se ai hi ba ko ho re ko dugini ado ma'am ninegi channel se yeng bio yam nungai bani aduga thong ba thak pagi dum thangan pani bo ko ani nene na aduga idi my channel se so to miki subscribe to bio ma'am support to mina se haura sina tra ma'am nong na hang ba matam da amura kha ai na qa ne tau ge bo ko adai matum da ai am mang ba qa ne se tau de bo ko ngasi gi sina ani rak su bo oi du ni ba ai qa ne se ado ai khan di khalam ne bhai di char char ga tau si rai na amu su khali char char ga nga nga char nga nga tau ba da ko na lu wari wa tai marak ta nu ai ro oi dry na ina cha ba si ya 100 bo ko du ma thak ta ai handa weight jam ga gain oi pra ka no mi tau tau ya da du ne cha ba si ya 100 ba ahan bada question sing se ko ahan bada pa jar age ama mam dora pa ra dum ai hai ra ye ba ko abe am chenu singa na hanga ye ba ko nang gi mai do kari si jina ge ai gi mai da kari si jina ge bu dum ai gi skin care sing jo dum si jina ad ge ai hen mam ta si jina de ba ko ha bi di face wash moisturizer sunscreen si khak tani si jina ri ba adu ga nung thang ga serum am khak si jina ai adu khak tani na si jina se ato pa hen ma si jina de ba तो मैं आम आई वांट द हाइजा गे गी स्किन से तो कई वो फल बे स्किन सुन ना चदे अदुगा कई अनान बे स्किन सुन ना चदे तुम कैमरा दा तुम मान बगी ओरम बनी आई कई स्किन फल बे सुन ना चदे को आई फल ना बदी खोट ना जरे बा दुशु अखई गी ग्लो म लेतरा ने स्किन गी अदु दो अदु म तु दी फंग रे बा हो जी फाव बे मुंद आनंजो सिंघाना हंगिर ए जे क्यू ए ने द डाइट कमाइना तवी अमता हाइबिरमो एक्सरसाइज तोब्रा कमाइना तवी अमता हाइबिरमो रिक्वेस्ट नीचे ไอ้กี่ไดท์เซ่ไอ้เอ็กซ์เซอร์ไซส์ตัวเดียวก็ตาเซ็งกี่ไอ้ฮานะมามังดาอะดุมไอ้กี่เซ่ยามนกนิ่งโดดีดาไฮดีตัวนิ่งว่ามาตั้มดาดุมนะฮะตัวรำกันเนี่ยบักคำราไอ้เอ็กซ์เซอร์ไซส์ตัวเบสเซ่อะดุตัวนิ่งดาบันดุมิตาดีดุมตัวอะไรบะดุมไอ้ตัวเวบก็อะดุไอ้ตาเซ็งกี่ไอ้น่ายามสักที่ในยูเวสเซ่เกนอยู่เรียบก็อะไอ้กี่มาสักสู้หัลลัมกี่อยู่เนี่ยสงสัยแต่อู้หัลลัมกี่ไอ้ฮานะกี่มาสักก็หัวจีกี่มาสักก็เข็นอะไรกี่จางก็ไม่ยามสู้ยิงอยู่บ่ไอ้ยางเดียวขากังทะเลฮานะเด็กกี่ไอ้ที่ไอ้ยามบะมีนั่นสู้อุบะมาทำทายว่าสิ่งที่นั่งมายังกังเงยมายังกังทะเลดุมหายบ่ก็อะไอ้สักที่ในเวสเกนอยู่เรียบ like 67มุกไอ้กี่เวสเลยอยู่เรียบท่าจะบ่ 67เด็กกี่หัวจีเอาขาไม่ถ่ายไอ้ไฮดี้ไฮรอยเก้โดยไอ้กิเวกเสียสมเกนโดยรับประชดไอ้น่ะอัศดียาเรนไอ้ดูกี้มาทำได้กี้จะประทับประเดี๋ยวพัฒนาการควบคุมตัวจะว่าเขาเรียบก็ให้ไปดีไอ้ดุมมาเรามาตาจานาติงก็มีนุ่งทางดะนุ่งทางด้วยจานาติงก็มาก็อายุตัวอายุจันทร์ตั้งจานี้ตุ้มตุ้มหัวปะกะไฮดี้ใครมจ้าจีไงเด็กอีสิงหันท่าอันนี้อีสิงเซท่าอันนี้อยู่ในอุรุจับก็คอยปลุกระกมุอังก็มึงไอ้สิ่งที่อีบก็อังก็มึงไอ้สิ่งที่อันนี้อะดูเราแล้วก็มึงเบรคฟาสต์จะน่าติ้งมาดูอะดูจานี้ตั้นหัวกันนะตั้นน้ำขัดจานี้อะดูไม่น่าจะรำเนี่ยบก็อะดูไม่น่าตัวเวดูดีบาร์วดนะเขาจะจ้าเสตียงวดแต่จานี้บก็ดูก็เห็นไปยังจะจ้าดิจ้าเสตียงวดแต่หาปะก็อะดูไม่ใจผู้คำจะจ้าเดียบก็อะดูวิธีนุ่งทางเดี๋ยดีอายามันมาทำได้จักจ้าดิสิ่งท่าก็ต้องรวยบก็รวยเฉลี่ยอะดูวิธีสันดาดะจะอาจจะพูดฟาสต์ฟู้ดจ้าบก็ไปสวยโตกี่เดียบก็มารักมาพูดรักพัฒนาได้เมนเทนโตกี่บก็คุ้มละอะดูมาทำดูวิธีกันไงให้ดีครับพัฒนาอีกเวทเสร็จก็ต้องตารับปัญญาบก็ต้องหัวจิ๊กซูดุมเลยจางก็มาดะเห็นดอกน่ารวยไปสุดนัดเดียบก็ไอ้กี่เสร็จอะดูไม่นัดโตเวอะดูน่ะไอ้กี่ได้ให้กูดูนี่อายุตาก็ต้องไลฟ์เบรคฟาสต์โตบีบะท้าวไอ้ตาจะฉันบิดบอกว่าอันดูกับบาร์ดนะจากเตียงวดอามามจ้าบะจากเตียงวดอามะอันเดียดีอัตโตปัตนะหินซางกุมบะอันดูกับยี่ดีซาลาดกุมบะจ้าตัวรักจ้าบะจากนัดเตียงวดนั่งมาทั้งดูยิ่งชอบแต่ซาบิโอบอกว่า
อะไรนุ่งทางแต่น่าตันหัวกันนะตันชาบิวการกินมาซักซานี่ยังกันนะซักซูตุ้มเตียงวันแต่ตุ้มชาบิวก็ชุกไก่เด้อแต่ไอ้ดีซากี้เดียบก็นุ่งทางแต่ซักซีตุ้มอิชิงถ้าตุ้มโนชันเดียบก็เขาเจ้าจิ๊กปุ่ดีนุ่งทางแต่ซูตุ้มใจคาราคาราตุ้มใจซาบุบดีมาแล้วก็มาสมยำกูเลยบอกว่าจะให้ที่จ้าบัทักไปจ้านิ่งทักนิ่งเงินมาตั้งมาตั้งไรอีบอกคำเราอุดมมาทำด้วยอุดมใจบอกว่าอุดมไม้เนี่ยโตวินี่อุดมไม้เนี่ยโตไปจะยี่ไอเสียหัดจ้างเสร็จแล้วไม่ยิงตาหลักปัญญาบอกว่าอุดมไปที่ดูการจัดประคดประตูช่วยไอ้คงอุดมไวเลนเสียทั่วทั่วอีทันต์อุดมจัดเลยบอกอุดมให้ที่ว่าอุ่นนะบางทีเอ็กซ์ไซส์จะมาอุ่นนะบางทีดมัดปัญญาไอ้ดุมมาคงอุดมจัดเลยบอกคำเราเขาจิ๊กชุดดูไงจ้ามาเท่าตาก็มาทำได้อุดมคงอุดมจัดเลยบอกอดูไม่เนี่ยตัววีดูดีครับเจ้าตัวที่ชิมตัวก็ดีครับจ้างเดี๋ยวสุขระนุ่งไงเดี๋ยวนกว่าที่นี่กินได้หายบุมาข้างบีร์บรามาทั้งนี้สินะเจ๊กี้ฟอนเดชันซีจินอะไรไอ้กี้ฟอนเดชันเจ๊ไอ้เขาจีกี้วันนี้เนี่ยมาม่าเอ็กกี้ฟอนเดชันซีจินอะไรบอกว่าการังเบบี้อีน้าสุนิตีนั่งลูหงบางยี่วิดีโอมาเตะเซมากระทังกันละโอ้ยยังไงอาศัยกี่คอมเมนต์จะได้รีプライสุดที่บ่ให้ดีรีプライเซไอยามเต้นนะปีบ่ให้ตายเลยไอเจนเดย์sorry ไอลูหงเดย์ไอลูหงเดย์นั่นหมายนะให้เยอะกว่าว่าดูพัฒนาเซมให้พี่หงเจ็บกว่าดูในพัฒนาต้องให้เจอเก๋มาวิดีโอไอลูหงบางยี่วิดีโอชั่วโมงโอ้ยนะให้ไปดูไอลูหงบันเตะไอเซเจละกันนุชินะว่าทุ่งนาบันเนี่ยบอกว่าลูหงที่บันเตะตัวนั้นลูหงไปวิดีโอที่เลเซเดรอันดูกันเราคัดไปกี่วิดีโอดีไอ้ยี่ชาแนลจะเลยบันนี้บอกว่าไอ้ยังมันมีที่ข้างกันนี่ลูกหงจักรสู้เอาไปรีเซพชันที่ยำเจ้าหน้าโตกี่ไหมยำสิ่งเอาไปกี่บีบาเขาก็นำเลยบอกว่าอันดูจะโตกันนี่อาชิดายำพัฒนาเจ้าหน้ารีเซพชันปาร์ตี้มักตียำพัฒนาโตกี่ว่ามันทำชิดาเคมีราไกกะลอยนั่นเลยนี่เลยนะคุยกูตัววิดีโอนั่งไปยี่ว่าเขาเสียมแต่ลาคิดไปตายเลยดีมาทักแต่ไอ้ดีมองนี่นะไอ้ดีกี่นะคนอ่ะดูเลยดูกับวิซิโอนั่นเลยบอกว่าอันดูโฟโต้ดีเลยเหรอบอกว่าโฟโต้ดีรู้ไอ้นักกราฟแต่นะพัสดุโฟโต้สเลยไอ้รีเซพชันปาร์ตี้กี่โฟโต้สไอ้นู่นมาสวยเดิมกี่ยังหันเจอเก๋มายามดะอันดูกับวิดีโอซีดีไอ้ลาวร์มาดีมายามดะสู้ยังหันไปยาบะไอ้สู้จิยามในรีเกรดโอ้ยบอกว่าไอ้ดีมาทำดูกับดูจำพัสดุนั่นเต่ากระก้าไอ้ดีวิดีโอมาจำพอโล่เขาเดาบดูอันเดียวว่าเขาเลยเดาบดูอันดูจะนักตั้งหน่วยกี่เดียอันดูเลยลาวร์มตายก็ดีไอ้ดีมุกแค่หน่วยก็เดาบอกว่าอันดูนี่มายามมาทั้งที่ question สิมุกไอ้หายเจอไงเจสซี่กี่นุปัสเซมาทั้งตารู้ไงทบักตัววีเจกี่นุปัสเซเจกี่อีกูบอกโอ้เจกี่นุปัสเซไงทบักตัววีหายบันเนียบมาไอ้เสเจกี่อีกูบอกตัวนั้นไงทบักตัวแกหายไปหรือมั้งเจเจกี่วิดีโอต้องลอยในยังใจเย่ยำนุ่งเสียเจเซ thank you so much อะตัวไอ้กี่นุปัสเซเขาจีmarketing the surya bako aduga aigi papa sina railway department the souvenir bako sigasusum hangi thoibi sana mai bamna nangi husband kai thabak tauke aduga luhong ba kyam kuirage hauji pau anga yau dise khangning bagi hangbani ko saunu sigam leire banu khestri ai ko suniti se yum pala pachahi kya surage husband na kari hotna biri second and year sida leire anishita na hangai lohong bachahi kya surake angang di yaujiba yawredi angang su pira o soidena pakum pipira oina premita suniti gi husband se kari job taw biri ge hujikan amma khangna su hangi noi husband kai thabak taw ge ado ai haijara ge pakwa ai gi nupa ai gi ipur ba se kari thabak taw ge aina hang birakpa ba ichile na mayam puna makta ai amukta ga dum haijara ge ai gi nupa se hoji marketing da sujari ya pakwa marketing da ma hoji thabak taw jari aduga gi handa ki august ki 14 siga 4 years fadu ine pakwa 2020 august dai se yum palak ne ba asigi question se atai pararo ge ko haidi mayam puna makta hang ba yare na ko am kana no khang de mamin yaw da ba am khang na ai gi smai นะคอมเมนต์ตัวเองก่อนจ้าจึงไงหาวิหาวิสิตบุอัมตสิตบุอัมตดีอัมตดีอัมรักอันนี้รักตดีจ้าคนนะมีกี่มาตัวชินะตั้มจับนะเฮลิดูนี่กูกูดานะใครให้หน่อยข้างเจ้าไม่ลาสก็เสียมาเยชินีวะไอ้เนี่ยสายวะสักตุกิสักคุ้มดูอันนี้เราอาหุ่มเราหัวกะหาวิแต่สุดท้ายวันนั้นมีมาตัวตั้มจันนิ่งมาสิดีเนี่ยหายไปเนี่ยบอกก็ไม่เสียอะดูบุอ่ะคุยกิจาบะทักไปกิมาเฮาเสียคำระอันนี้อาหุ่มรักจาระก็คังปวนเตี้ยคุยกิจินสิดะอามูรักตั้งตั้งบะดะคังบะนี่อามูรักตั้งตั้งบะกันเนี่ยฮาวิฮาวเตี้ยไปเสียคังบะงมันเนี่ยบะอันนี้อาหุ่มรักจาระก็คังบะนั่นเตี้ยอามูตั้งตั้งบะดะอามูตั้งจาบะดะอามูตั้งคุกบะดะฮะฮิจังสิบุงไงรอจาบุงไงรออามาบุงไงรอฮาวิฮาวฮาวเตี้ยนะฮะไปดะอามูตั้งจาบะดะคังบะเนี่ยบอกว่าสิ่งมีกิจตบมาตบตำฉันยังไงชุนนั่นเตี้ยอันดูกะ
จ้าเลยก็ฮาวิ่งให้พี่ดิไอ้แต่นัดเตะมาอย่างดุนยาเดลีแบบมีผู้นำชุดตัวไงแล้วไอ้เราหายรำเงี้ยแบบท่าใจกว่าฮาวิ่งเนี่ยฮาวิ่งเนี่ยฮาวนับผู้ฮาวิ่งนะฮาวิ่งเนี่ยก็นัดเจอเนี่ยก็อาชีพเราผู้การเงินมาทุกทั้งด้วยใช่อาชีพนี้มั้งอ่ะดูกะฮัจิกิโดกันโน่นี่ดุมคอมเมนต์ปาทุกจระปนิกวัยนะเจเจกี้เอชกายาสูรเกออะดูกะดาดากะเทียนแบบกี้วารีสุลีบีรำโมไอ้กี้จะเหี้ยหังภาษาอันนี้รักอันนี้อยู่รำมันนี่สิจะยาวอีสิก็ไอ้กี้จะเหี้ยเสียหันตะกี้เอพริลกี้เดท17ดา28พาดนี่28พาดนี่อะดูกะไอ้กี้ปุ่ยแบบกะไอ้กะกำมายะเทียนแบบโน้ให้ภาษากี้วารีเสียไอ้กูนะมาตั้งสาวมดาไอ้ช่วยเดมกี้ลิเจอร์อะไรแบบก็น้ำถอยบะมาหนังไงชิเจสเคยลำดักินโออมุกตาไฮบิโรอิเชลินาโอเคียสูบันโอไอเซสิลกัสซาร์สิลเจอร์พลาร์บอนไฮบะคุณดูเกี่ยนี่อะดูกะไอที่อิเชลินาโอนะอะหุมไอที่ถักตาคอยเจมเลยไอข้าดาไอที่อุปนุปามเลยไอหนามายาสูบีเน่เจกี้อีปามเซเคยลำดันโอไอที่อีปามเซกัสซาร์สิลเจอร์พลาร์บอนดันี่ไอเซพลาร์บอนกี่มาเนื้องอลนี่โอเคซันจูสิงห์มาหน้ายามนะพัจจบะคุยชนะมาหนังไงไฮบดีอาโอ้ยบอกว่าฉันไหนกันจ้ะเจนังกี้ฮานะเอมินไลฟ์การีเลยรำเกะมาโอ้ยจริงไงด้ะอะดูกะอีบ่ายดูการีทับกตัวเกะไอ้น่ะลูกหงจริงไงมามันด้ะไอ้กี้เอมินไลฟ์เลยรำเสียไอ้ตาเซงกี้ไฮบดีไอ้เซเอร์โฮสเตสยามสัตย์ที่ทำพามเชียร์กว่าตัวอินเทอร์วิวจัดไปกี่สูปุ่นมาเกรดีได้เลยรำมาบันเนี่ยกว่าไอ้เอร์โฮสเตสโอ้ยเกะไฮน่ะไอ้ขันจันอะไรจะรำมีเนี่ยกว่าอะดูกะเคยหายกันนี่ไอ้กี่หลายบักสิ่งที่ทำเดบะหายกันจ้าทำเดนับบุตรวินีบอกว่าหายดิสโอร์สินะดูไอ้กี่มาเกี่ยไอ้กี่ลำบีเสียตัวป้ามาดูหายดิพิรำบ่ายตาเรียบอกว่านั่งกี่ลำบีเสียสิเสนาเต้นั่งกี่ลำบีเสียตัวปนี่ละอะดูไอ้แต่เสียงไอ้กี่เอ็มไลฟ์เจอร์โฮสเตสนี่ไอ้สัตย์ที่นั่งเอร์โฮสเตสเซบียงปั๊มเจกี้ไอ้โฮสุยังคนนั้นเจกี้อะดูกะไอ้มาทำดูกะอินเทอร์วิวจักกันยังนะสุกว่าที่ได้อินเทอร์วิวเลยบอกว่าอินเทอร์วิวจักกันยังนะเลยระมัดบันเนบก็ไอเสียไอ dress กับไอตู้นะโคตรนะไอ prepare ตัวนะพูดมังรวยระมัดบันเนบก็บัดทุกที่มาทำตัวก็ค่อยมามาสุกันนะมาสร้างงบเดียบคัมระมาเสียกันนะไล่เงี้ยแบบมามาสุกันนะไล่เงี้ยยามนะ serious เลยนะยามไล่เงี้ยตัวมาตั้งตัวบอกว่า serious ไอ้บุมากี้อร่อยบะลายเองบ่ายก็จะดูดูกี่มาตั้งสูอุ่ยด้วยเนี่ยไปจะขังเถอะบอกว่าน้าหน้าเนี่ยสูอุ่ยมาไงดีไอ้คนที่ทิ้งเดียบอ่ะนั่งอินเทอร์วิวจะรู้จักต้องรู้จักเนี่ยมันต้องหายบอกว่าอันดับแรกสิ่งที่ไอ้วารีมาเต็งมาตั้งนี่จะรักเก็บกว่าสิ่งที่มาตั้งเด้ออันดับไอ้น่าให้ดีไอ้ที่เอ็มในไลฟ์เสร็จปั๊มปั๊มนะไอ้เซคริฟายส์ต้องกินไปเนี่ยบอกว่าคุยมาเสร็จสูเกอร์ดับดิสเปชันอุ่ยรำเนี่ยบอกว่าอุ่ยรำสิ่งที่เราเข้าคุยในไลน์งามีเมดิเลนด์ไลน์ก็สุดาคุยกี่ให้สินใจกูจัดเตะแบบจัดไปสิ่งจัดเตะแบบมีสิ่งที่โน้มมาบ้างด้วยมามากี่ดาริสต์ตัวก็จัดเนี่ยบอกว่าคุยป้าป้าได้ให้เราประตบเลยใช่ไหมคุยป้าได้ให้เราสมัยนั้นคุยมามากี่ฮาร์ดเดสิ่งจังเนี่ยนะก็ดูไม่มาสักสิ่งอันนั้นวิ่งคุยแบบวิ่งคุยแบบใช่ไหมไอ้ที่โอเปอเรชั่นตัวก็ช่วยได้แต่ไปได้ก็ดูนะไม่มาสักสิ่งฮันกันแล้วนะบอกคนอะไรเนี่ยแบบอันตัวก็คุยกี่มากี heart ได้ซิงจังเนี่ยนะคะบอกว่าสิ่งว่าสิ่งที่ขังเดียบะดังนั้นคุยป้าป้านะไอ้ที่นั่นอินเทอร์วิวจัดไปกินนู่นนี่สิ่งที่ไอ้นั่นจัดป้าป้านะสิ่งอินเทอร์วิวเนี่ยไอ้กำไรตัวเชียร์นู่นจัดเก็บขวดเขียนไอ้ที่มามากี้ว่าตัวขังเดียบนะไอ้สิ่งน้องไอ้ที่นั่นกับเปียบะมันมีตัวผัดนะไอ้ชูพอมรุมเดี๋ยวจังกับเปียกับเปียกับเปียกับไปสิ่งที่ไอ้สิ่งน้องไอ้ที่น้องไอ้ที่นั่นกับเปียบอกว่าให้ดีไอ้เนี่ยไอ้เนี่ยปั๊มจะไปดูไอ้เนี่ยไอ้ที่จะลำดายจะแต่ค่อยปานะทิ้งกันไปแต่ค่อยปาสุดจานะเลยจะมีเนี่ยแบบไพ่เรจะรู้จักคุยรู้จักนะนะค่อยปานะดูหนึ่งมีแต่ไอ้ยี่โมงเชื่อว่าสิ่งเนี่ยน้อยมันจะนะค่อยปานะวันเดียววารีเซลี่ทัวร์เลยบอกว่าไม่เอาจุไม่เอาท่าจะรออยู่จุพอแบบค่อยมาอยู่วารีเซต้องรีบมาทำแต่เนี่ยคนเสียไอ้ที่นู่นมีใครยินเอาข้างเลยไอ้ที่ใครหายกันนี่ข้างเลยดูไอ้ที่ดูเราค่อยปานะวันนี้พัชจะน่าบูใจเลยพัชจะน่าไฮเดงว่ะแต่ทีนี้สมัยนะมาเย่สมัยนะฮาร์ดเดย์ซิงจังเลยนะไฮรูทูดเลยดีอยากเรียกคนรวยสมัยนะไฮเลยไฮรักสิ่งเดียวนั่งกินอินเทอร์วิวสิ่งเดียวคนละชูอาทิตย์ชมยามลาคินีอะดูมาทำดูกะดูมจัดลูกกับชูไก่เดย์สมัยนะไฮบอกว่าอาทิตย์ชมยามจานส์ฟังกันนี่จะรวยนะดูกะสมัยนะไฮเลยคนเดียวดีดูมาทำดูกะคนมาชุดตายแบบไฮที่คุยในช่วงนี้เป็นวารีดมาสุดแต่เด็กคุยมานะพมุงเดฮิพิมนะช่วงป้าจะให้เราแบบ
จะเจอรู้สึกนู่นนะท่าครัวนี่มาหาเราแบบทำไรให้ดีมากเนี่ยมาสร้างกันเดือดร้อนดูดูการ์ก้าไอ้กี่เดือดเดือดเขาเลยก็จะเจอรู้สึกนู่นมาที่อินเทอร์วิวจะเจอสนุกเขาจะสนุกเลยนะหายไปแต่ป้าเนี่ยยากดีแบบก็อันดูกี้คุยป้าเนี่ยจ่ายเดือดร้อนจ่ายเดือดร้อนจ่ายเดือดร้อนนั่นสู้ให้ดีหลายแบบให้ดีอาจุ่มบันเนี่ยนะเขาเรียกว่าดิฉันดูกันอยู่ไหนดีดูนี่ตัวก็ไอ้เสียจะลำบากตายก็ดีคุยมาเสียอุ่นนะป้าพังงมวยแบบขนาดเดพัชนทำเนี่ยแกไม่ตัวเลยวันที่พ่อบอกคุยมาที่มาตั้งแต่ในวารีเสียดีบ้างเนี่ยให้ดีก็ได้หายกันนิดหนึ่งให้ดีให้ดีทำมือเจ็บกันฉันเลยกันในรีบสุ่งงงเด็กทำไรให้ดีมีตีปีต่างด้วยกันแต่ว่าให้ดีข้างเด็กก็ไม่ให้ดูเนาะคุยให้ดีไอ้ดีทราบบ้างนะคุยมาเนี่ยหน้าก็ต้องอุระปนี้ไอ้เนี่ยสุดเสียบาดตัวจระปนี้นะข้างเงียบไปอยากคุยมาเนี่ยก็ไม่เนาะให้ดีมาเนี่ยว่ากี่พอดีแบบข้างเงียบไปตัวอาชีพนู่นอะไรแต่ว่าสิ่งที่ต้องเลี้ยงรุ่นนี่ให้ดีพนัยสุ่ยมาเนี่ยนั่นแหละตัวนั้นอันดอไม่ต้องนะไอ้เซอินเทอร์วิวตัวจะเข้าด้วยวันนี้บอกว่าอะดูว่าจะเข้าใจดูยังไงแล้วก็คุยมาเซดิลิซิสต์ตัวปูเรียบบอกก็ฮอสพิทอลเดปูบอกก็ไอ้เซดูยังไงบอกก็ให้ดิเลี้ยงด้วยวันนี้บอกว่าสอยให้ดิก็ย้ายตัวน้องน้องข้างดิ้งอะดูมาทำดูก็ last day realize ตัววีกไอ้กวาดที่จะลำดับไปให้กันกูมาจะลำบัตรกันดีไอ้เดี๋ยวค่อยมาดูนะว่าพังหัวเรื่องแบบกูไอ้มาที่ดัลลิสทั่วมาทำดะการีรีสับตัวตัวเราจะเรียบกว่าหัตตาดะหุ่มรักค่อยมาที่ดัลลิสจะตัวเราไม่บ้างแล้วก็อาชีพนี้มีสิ่งละน่ามาในมันตะโกนตะเกนอะไรแบบกูไอ้นั่นก็โลไอ้นั่นมันตะโกนบีเลยกูแล้วก็เดี๋ยวที่ไอ้มาสาเสะคุยเต็งให้ดิพระอิงบดดูไหมเนี่ยอิงเฉลี่ยบอกว่าคนไหนมาสาดูดูมาทำดูกับพระจะได้อิงเงี้ยมาสาดูยังไม่สุดไอ้ดีว่าเขาจะเลี้ยวเดียบให้ดิเก็บพัดตบบอกว่าเขาเลี้ยจะเดียบบอกว่าดูอิงนะตัวอยู่ไหนเนี่ยดูเฉลี่ยเลยดิเฉลี่ยเฉลี่ยก็สุดรักเจ็ดสุดคุยกิสิจริสุดรักตัวละแล้วก็ยุโรปมาทำดูก็คุยมาเสียมาคงจะกันแต่มุขทิ้งเลี้ยบอกว่าทิ้งไม่สุดไอ้มามากเกินดูรักกินนะดูเก่าเวอร์หังยามาจะเก็บคุ้มเดียบมาเจอหนูฮิปปะก็ไอ้สักันสิดาไอ้สิกันนี่ก็ไอ้ก็จะพอนิ่งช่างนี่สิกามานะงานเธอก็ฮิปปะก็จะนิ่งเนี่ยบ้างดูอ่ะจะเลยจะแล้วก็เมดิเลนเซจาวดูเรเมดิเลนเซจาวดูเรเกตทงานเมดิเลนไอ้นั่นเมดิเลนจอมตาสิดาแม่มาหาคุณรู้สึกแบบไปนอตัวเร่ฮอสพิทอลจาวเร่ฮอสพิทอลจังดูเร่นะฮะไปสิดาแม่มาเสียแม่ไม่พัดเราบางทั่วกับกุยยังยังกันมีบอกว่าไอ้คนกินตัวอีเซน่าอันที่ที่เกสเซเมติเลนี่เกสเซจังบะก็ชุ่มบังตะไก่เซขามบะก็คุยมาเซไอ้ดีไอ้สิ่งที่ปั้มบะโดมาเซพอสมัยฮาวุลละกันเนี่ยไอ้นั่นสมัยโซ่กันนั่นจริงกันก็มาจริงเลยทีมาทีมก็คงวันทุกไม่ตกวัตตาลีบอกว่าตัวเบกี้ที่ทุกไม่เอาข้อทุกไม่จริงเรามีมันมีปังด้วยทำไรด้วยทุกไม่ถึงด้วยไอ้นั่นไอ้ดีไอ้นั่นคุยมาเซไอ้ใช่จะทุกกะขี่ไปดูเนี่ยป่ะมามากี่ตัวเลยมากี่ตัวเลยแกนะคุยมาที่ทับปั้นนู่นเนี่ยป่ะไอ้เจียมมินตาตัวไปดูเนี่ยป่ะไอ้เจ้ากระเปี๊ยป่ะยี่ตุ้งมาตัวกิบมันนั่นเนี่ยอันนี้มาเจอดูว่ามาเจอมูรักอันนี้เราดูมาเนี่ยโชว์ดูกันนะสายจิ้งหรือมังก้าเดี๋ยวอีดีมาเจอไอ้นี่สิ่งละไอ้สังกันดังมาละไอ้ดิงาเธอก็ไอ้สังกันดังงาเธอก็มาเซ่มามาเซ่ไอ้ขี้ดำเนี่ยบอกว่าตัวยังว่ากี่แม่งยังสัตว์ที่น่าว่ากี่ไอ้ขังจนนั่นเลยนิ้วจิกไอ้ดินิ่งช่างนิ่งเนี่ยนิ่งช่างอะไรเนี่ยเขาจิกชูยำน่ะทำไม่ไกลบอกว่ายำหน่วยเอ๊ะแค่กินอะไรที่พัดพัดจะสู้มาเนี่ยอ่ะตัวมาเนี่ยเลยที่เดิมไอ้สังกันดังงาเธอเลยที่เดิมนี่ตัวไหนเขาจิกชูตัวนิ่งช่างอะไรหน่วยเนี่ยอ่ะเดี๋ยวที่ช่วงนี้ดูกันนะตัวมารามาดะคุยมามามาสิยามนั้นมิสเตอร์วีมิสเตอร์ก็มาทำได้ต้องก็เพื่อจะชุกไอเดียให้ดีดมไอ้นั่นมาซ่านั่นเองดึงช่างมันนี่นั่นก็ชุกไอเดียดมดูมาแล้วตัวคิดว่านี่ดูชีแต่ละเตี้ยชีมามากี่รวยเพราะก็มึงคุยปากี่มึงเฮาระเอะแบบทำประมาณหน้าแบบกิเสียคุยปากมึงฮอสพิทอลไลซ์โอ้ยเร่ว่าเรื่องสัตว์ที่น่าสังเกตดูกระสีเสียมึงมันงี้ว่าเรื่องนี้นะไอ้นั่นสู้หายนิ่งเดี๋ยวดูเอ็มินไลฟ์กี่ว่าหางกับดูดาให้ดี
ไอ้ที่เอ็มในไลฟ์กี่วันนี้ทุกก็ให้มามาก็ให้ดีมารีสได้นะมาซิดาไอ้นะมามาชูมารีวันนี้ทุกก็ตั้งไม่เนี่ยบอกว่าไอ้กับปกติไอ้ปั๊มเดียบอกว่าไอ้นวยจะเดียบอกว่าอันนี้ขังฉันอะไรอย่างนี้ขนาดออกซิจะเลยพุ่งฉันเดนะอันนี้แม่มาดูนวยตัววัยเสียตัวอันนี้หัวใจมาดูนวยนั่นเลยว่าสวยฉันโน่อันนี้ก็แม่มาหนึ่งช่างข้างนอกวันนี้มันอินบุรีเจเจไว้ละไม่บล็อกตัวเจเจนั่งวันนั้นไปชาฮับปีบมาทำได้นะกับคิดว่าตัวก็ยังกินนั่นแต่ละ actually ไว้เจเจไว้ละไปช่วยยำฮาราวีบอกว่าฮาราวียำน้ำชีอะไรที่เจสุชิลาตัวไว้มามาช่วยไอ้กิมมิตรนี่บอกไอ้กิมิตรไว้มามาก็ไว้เจสุชิลาเสียมาสักหายเพี้ยนมากเลยบอกว่าตัวก็ไอ้นะไอ้ที่มาแล้วน้ำชีเนี่ยวันนั้นปีบตัวอันตัวไว้กิไอ้กิมิตรมามาไว้เนี่ยอูรูบายตายเดี๋ยวจะไหนเนี่ยนุ่งหายแต่ละกับคิบะอันนี้กับคิบะเนี่ยอีดูเดี๋ยวนี้ตัวยามสักทีนะฮะเราไปตัดเส้นกี่มาทำอะไรกี่มามาเลี้ยงที่ตัวนี้มีตัวก็ไปจีจ๊อบสุรักดีอะบอกว่าโรงพยาบาลอะตัวนี้ที่มามาเบบีไว้สมัยกวาดที่ได้เซ็นจอร์ลากปันเนี่ยแบบมวยลำบีได้เลยแบบไอ้นั่นเบบีตัดสุพาวจะปีเขี้ยแบบสมัยนั้นค่อยมาได้เลยที่เทรนอะไรแบบค่อยมาเลยที่ตัวมาตุ้งได้ยินยี่ไอ้นั่นมามาแต่มามาไอ้นั่นเกาหลีตัวไอ้นั่นแบบมามาไอ้นั่นเกาหลีเนี่ยตัวเอกเกาหลีแบบนี้ละไอ้ที่ฮานันเดชุดมุ่งก้อยนะไปมาทำเดชช่วยนะมามาไอ้นั่นชุ่มเกาหลีแบบก่อนไอ้ที่ดูผมมาหัวเราะก็เกาหลีนะเดลิชารีนี่เด็กช่วยมามาไอ้นั่นชุ่มเกาหลีแบบHi Suniti, jadi kita sura ke mama anda suruh hangkra bani kumbi ra, kumbi kide ay kangaba. Ay kang dah tu ini, do ay kita hise handa ke April ke dia 17 dah 28 par ni, 28 par tu ni. Suniti sum nungsi bagi hang bani angang yau bagi plan tau kira dro, yam yang na nung yam yang ayah, kayak asyik question jitu bi ayah hamba loh nya aidi ni ayah ba hangai ko redra nga nyau ki redra nga ka yau ki lo yam hangai e si chuk si question jitu yam na toi na hangai e adoi hai ge mayam yam jang nga nungai ba pau ta ba phangjara ni matam la ra ko na dum ai choi da maki mayam da chu khangan jara a ge ka ya yin no kang jai adoi yam jang nga nungai ba pau da mayam ta ba phangga ni hai na hai ja ge si ge ma ka ta nei ge hai ni ngai le tre เจที่ตบเสียยังพัจเจกใกล้เด็กีเราบีบันอ๋อไอ้นั่นหลีบประตูตัวจิจงกี้จิจงนั่นเราประตูเนี่ยบอกว่าจิจงก็อีวานี่ตบอมามเลยบอกว่าไอ้นั่นเลยประตูเลเวนเดอร์คัลเลอร์นี่อะดูว่าไอ้หลีบประมาจูกี้ตบตัวนั่นจิจงนั่นเลยบันเนี่ยบอกว่าอะดูว่าไอ้กี้เลเวนเดอร์ดูก็จิจงกี้กรีนสิกาเอ็กเชนส์ตัวนั่นบันเนี่ยบอกให้นะไอ้เนี่ยกรีนตัวป่ามีไอ้เราเรียกเลเวนเดอร์สิจิจงเราอะไรอีวานี่โอเนอร์บันเนี่ยบอกว่าต้องมาร์เก็ตตะกี้เราบันนี่ออนไลน์เดินอะไรมาร์เก็ตตะกี้ต้องมาคุยชอบกูไปจับปัตตานีช้อปปิ้งตัวจับปัตตาตัวก็อีบ้านนี้อามาบังเราเลยว่ายุ่มโยร์อะไรนะลิซันเจียงบัตไดนะมาดีด้วยเอาคนจิจงกี้ด้วยนะปามบะอ่ะตัวจันนี้นะจิจงโอนาราชิไอ้นะอีบ้านนี้ก็โอนาคิบะอ่ะตัวใหม่นั่นนี่ไลฟ์ดันฟาเจย์บุกบังวิดีโออาหารบุกอีเจอร์สู้ให้ยังไงดีไรเต้เลยใกล้ทางนะวันนี้นะมาทางอามุกนุ่งไงบะวิดีโอมาย่านอุปถุนั่นละโอ้สุชินกันตาสิงห์ไอ้กันนานุดีขังเจอเลยใกล้นักไปเสียตาสิงห์กันนานุดีมาสักครั้งเดียวก็อ่ะโด thank youกันอมทางกันไปกี่ดมตะน้ำชำนะพระเจ้าเยซูนิติไอคังรอ thank you พระเจ้าให้ใครบีรับไปดมตะอะโดไอสาวที่สาวหนูไอคังบังงมเจให้ดีมาสักตัวสิกาดียาวดับดีในคังบังงมเจบุมาโฟโต้ยารมาดีเนอุระดีคังกันจับอาชีพขัดตานี่แม่ไอกี่ questions เอไอกี่อีปามกายเดนอไอเซกัลีลำเด็กีโนจะให้แกสูรเกไอกี่อ่างกี่ planning ต้องคิดไว้จ้าอ่างยาวจีเกกีโนจะให้แกพาเรื่องหงบะไอกี่ผู้เรียนกับทบกตัววิไอกี่คู่บกับทบกตัววิอาชีพขัดตานี่ไอกี่question อะไร question ลูกี้ลอยน่า answer ลอยน่าพิจารณาแม่สุขังก็มันนี่อะดูกับแม่หน้าสิ่งวิดีโอเด็กตั้ง emotional โอยเรอะดูกี่ดมตั้งแม่ว่ารู้วิกันนู้ไอโอยกันนะโอยเป็นอะไรไอดีมาหน้าหางไอพวก question ดูกะไอดีนิ่งจังงับไปไอดีนิ่งจังงับปะดูกะเลยให้ดีนุ่งไงแต่ว่าเลยบ่ตัวอ่ะดูกินนุ่งไงแต่บ่ตัวก็ต้องให้ดีจินดาทุกเรื่องบอกว่าอ่ะดูน่าแม่วารอบีกันเนาะอ่ะตัวสิให้กันนะสิ่งวิดีโอเซลูชันเลยก็ยำสั่งนั่นแล้วรู้ก็ตามสุดท้ายนี่ทำแต่ประชุดใหญ่ก็อ่ะตัวนุ่งไงบีรักดี please ไอ้กี่ช่องเซ่ subscribe ตัวฉันบ้างก็บีรักมันก็ please subscribe ตัวฉันบีรักมั้งอ่ะดูก็ like ตัวฉันบีรักมั้งอ่ะดูก็ comment มาช้ามาทัดบีรักมั้งอ่ะดูก็สิให้กันไอ้ตัวฉันจะรู้ก็ bye